မရှိများလုံးပဲမင်္ဂလာပါခင်ဗျာ KGK ကျွတ်ကျွတ် channel လေးကနေပြန်လဲကြိုဆိုလိုက်ပါတယ်ခင်ဗျာဒီနေ့မှာတော့မိတ်ဆွေတို့ကိုစာရေးဆရာဖျားပုံလာမိုးနွယ်ရေးသားထားတဲ့ဖျက်မှန်ဇာလန်းလေးတစ်ပုဒ်ဖြစ်တဲ့မုံတိုင်းထဲမှာရဲသုံးဘောဆိုတဲ့ဖျက်မှန်ဇာလန်းလေးကိုအပိုင်းသုံးအနေနဲ့တင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ခင်ဗျာဟုတ်ကဲ့နားဆင်ခံစားကြည့်ကြပါဦးခင်ဗျာမိုးကတိတ်သွားပါပြီဝါးဖောင်ကိုကြောက်ဆောင်များကြားမှာလှော်ခဲ့တယ်။လိုင်လုံးများကကြောက်ဆောင်များကိုတဝုံဝုံရိုက်ခတ်နေတယ်။ရေဆိုင်ရေပန်းတို့တစ်ဖွာဖွာလွင့်စင်နေသည်မှာလှပါပါတယ်။ဝါးဖောင်ဟာကြောက်ဆောင်များကြားမှာတဲတောင်ပြင်ပေါ်မေးတင်လေးရက်သွားပါတယ်။ဖိုးတက်ကတဲတောင်ပေါ်ခုံချလိုက်တယ်။တဲလုံကလေးများကဖွေးဖွေးဖြူ၍နူးညံ့နေ။တောင်ပြင်ထက်တွင်ခရူးကုန်ဖြူလေးတွေအများပြားရှိတယ်။တို့မြေကြီးပေါ်ရောက်ပြီဟေ့ပင်လယ်ထဲမှာမသေးနိုင်တော့ဘူးကွာ။ဖိုးတက်ကခြေတစ်ဖက်ကိုမြှောက်လျက်လက်နှစ်ဖက်ကားကဝမ်းသာအားရအော်ဟစ်လိုက်တယ်။သူတန်ဟာသစ်ပင်များကြားကိုပြေးဝင်သွားတယ်။ဘောဘောဘောဖိုးတက်ရက်နေရရှိရှိခြုံထဲမှာတလေးဆန်အတန်များထွက်ပေါ်လာတယ်။ဖိုးတက်ဟာခြေကားရလက်ကားရနဲ့အတန်လာရစီကိုအထိတ်တလန့်ကြည့်နေတယ်။ကြော်ထိုက်ကဝါပေါင်ပရာတွင်ပို့သောဒရောင်ကန်သူ့ကျိုးကိုဖျက်ယူလျက်ဝါယာပိုင်းကိုအသင်းခံရင်ဖောင်ပေါ်မှာခုံဆင်းလိုက်ကဖိုးတက်ဘေးတွင်ရှင်ရလိုက်တယ်။ဖောင်ပေါ်ရှိမာတောက်ကအသက်ကိုအောက်၍စောက်ကြည့်တယ်။တဲတောင်ပြင်ဖိုးဖေးအနားဆက်တွင်ထူးထပ်စွာရှိနေသောအရွက်ဖားဖားခြုံတွင်များချမှဝရုံသုံးကတိုးဝေပြေးလွှားဆံများဆူညံသွားတယ်။တိုးဝေဆံများဝေးသွားတယ်။တဲတောင်ပြင်ဖိုးဖေးအနားဆက်တွင်ထူးထပ်စွာရှိနေသောအရွက်ဖားဖားခြုံတွင်များချမှဝရုံသုံးကတိုးဝေပြေးလွှားဆံများဆူညံသွားတယ်။အဝေးမှာတတဝါတကောင်ကြီးတဘောဘောအော်ဆန်ကိုကြားကြရတယ်။ဖိုးတက်ဟာစက်သိန်းထားအပြင်ကိုယ်ကိုတွန့်၍တုန်ခါလိုက်တယ်။ဒီကျွန်းမှာလူတော့မရှိဘူး။တရိษံတွေတော့ရှိမယ်ထင်တယ်။ခုနကဟာတရိษံပဲဖြစ်ရမယ်။လူမမြင်ဘူးတဲ့အကောင်တွေထင်တယ်။ဒါကြောင့်မင်းတန်ကြားုံနဲ့ပြေးကြတာကွာ။တတိတော်ထားမှာဟေ။ကြော်ထိုက်ကတူရီဆဆပြောတယ်။စင်ရီကြောင်းတွေများရှိသလားတော့မသိဘူးနော်မာတော့ဟာဖောင်ပေါ်တွင်ညနေရမှစိုးရိမ်တန်လေးပြည့်ပြောတယ်ဖိုးတက်ကကြည်တယ်ကြံကြံဖန်ဖန်ဟာဒီပင်လေထဲမှာကျွန်းပေါ်မှာဘယ်ကစင်ရီကြောင်းတွေရှိရမှာလဲဒို့လိုဖောင်လေးနဲ့မျောပါလာရင်တော့ရှိမှာပေါ့မာတော့ကမျက်ဆောင်ထိုးတယ်သိနိုင်မလားဟဲ့ကြံကြံဖန်ဖန်ရောက်ချင်ရောက်နေမှာပေါ့နင်ပြောသလိုဆိုရင်ဂုဏကောင်တွေကရောဘလို့လို့ရောက်နေကြတာလဲသိဘူးလေကဲဖိုးတက်ဖောင်နည်းနည်းဆွဲတင်မယ်ခါးကကြိုးတွေဖြုတ်ကြတော့ကြော်ထိုက်ကဝလုံးကိုတဲပေါ်ပြစားရင်သူ့ခါးမှာကြိုးကိုဖြေခိုင်းတယ်မာတောင်နဲ့ဖိုးတက်ကလည်းသူတို့ခါးမှာကြိုးများကိုဖြေလိုက်တယ်ထို့နောက်သူတို့နှစ်ယောက်ကဖောင်ကိုဆွဲတင်တယ်မာတောင်ဟာတဲပြင်ပေါ်တွင်ချင်းနေစွာရက်တယ်သူရင်ထဲတွင်တလိုက်လိုက်နဲ့မောဟိုင်းနေတယ်မျက်လုံးများဟာတစ်ချက်တစ်ချက်ပြဝေသွားတယ်တဲပြင်ပေါ်သို့ထိုင်ချလိုက်တယ်ကြော်ထိုက်ကသူတို့ခါတွင်ချီခဲ့သောကျိုးရစကိုဖောင်မှသူကျိုးတွင်အသေးချချီတယ်။တပံတောင်ပေါ်ရှိကြောက်ဆောင်တစ်ခုတွင်ရစ်ပတ်ချီလိုက်ပြန်တယ်။ဒီဖောင်မင်းကနှမျောလို့လား။ဖိုးတက်ကသူ့ကိုကြည့်ရင်မေးတယ်။ကြော်ထိုက်ကသူနှစ်ဖူးမှချွေးများကိုလက်ဖြင့်ပုတ်တုပ်လိုက်တယ်။သူဟာတနားစပွဲသဲပြင်ထိုင်၌ချီနေစွာထိုင်နေသောမာတောင်နီတွင်ရက်လိုက်တယ်။နှမျောတာပေါ့ကွာ။ဒီဖောင်ကြောင့်တို့တွေအသက်ရှင်ခဲ့ကြရတာပဲဒီဖောင်လေးသာမရှိရင်ရင်းနှီးသိရင်သိမယ်ငမန်းစာဖြစ်ရှင်ဖြစ်မယ်သူကျေးဇူးကြောင့်တို့ဒီကျွန်းကိုအနေကင်းရှင်းစွာရောက်လာနိုင်တာကွာဒါပေမဲ့ဒီကျွန်းကငါတို့ခီးဆုံးမဟုတ်ဘူးကွာတနေ့ဒီဖောင်နဲ့ခီးဆက်ချင်းဆက်ရအောင်ပါသူ့ကိုလက်လွတ်လို့ပဲဖြစ်မလဲဟုတ်တယ်ဟုတ်တယ်နင်ပြောတာမှန်တယ်မာတော့ကသူ့ကိုမော့ကြည့်ရင်ပြောတယ်ဖိုးတက်ကသဘောပေါက်သွားရင်လည်းကောင်းညက်ရင်သူ့ကရုံးကိုပုတ်တက်နေတယ်တို့မှာတောက်ရင်မရှိတော့ပေမဲ့ပုံးကိုမင်းကယူတဖက်ကနေပြီးမာတောက်ကိုတွဲငါကတဖက်ကတွဲမယ်တို့ကျွန်းပေါ်ရောက်နေတဲ့လောက်ရှောက်သွားရအောင်ဟာဖြစ်မလားကြော်ထိုက်ရခုနကဘာကောင်နေမှလည်းမသိဘူးတို့နဲ့တွေ့ရင်အခက်ပြဖိုးတယ်ရမင်းကလည်းတက်တည်နေတဲ့ကောင်မဟုတ်ပါဘူးကွာစင်ကျင်စဉ်းစားတဲ့ညာနေကိုလည်းထုတ်ဆန်းပါအောင်ဒီတောင်ရောက်လို့ရင်မနစ်ဘူးငမန်းဆောင်ဖြစ်ဘူးလို့ပြောနိုင်ပေမဲ့ဘမလည်းစားစရာဘမလည်းတောက်စရာဒါတွေတို့ရှာရမယ်ရနိုင်တဲ့နေရာကိုမှတ်ထားရမယ်တို့ရောက်နေတဲ့ကျွန်းကိုတို့သိထားမှဖြစ်မယ်ကွာ
เจ้าไทยก็เสียชีวิตเสียไปเลยเขาตายไปพอดีอ่ะเนี่ยลีเยี่ยมมากเจ้าหนี้เลยไม่ใช่เนี่ยลีอ่ะแม่งานมันเจ้าดีบุเนี่ยตอนนั้นลูกตัวตัวนี้ไล่หนาลูกละมาเจ้าก็อังกฤษใจไรเด้ไล่ไล่มาบ่เหรอเจ้าไทยก็มาเจ้ากูใช้มามาอยู่ทุบไปไรเด้มาเจ้าก็จูซ่าอย่าเด้ตุกูก็ปูนี่เด้ตุมาพี่ก็ดีมาคนนี้เสียชีวิต อาสามสายดีมาเลยลิงอาเฮชีบีพอมารุงาตุกข์ข้าพเจ้าอยู่ตุบจัดเวนโตยิ่งจะคลีมยาชาบิเกียร์เลยยักษ์ลังเงยแค่แค่ไปมาคิดจะน่าคุณนายเราเมย์ยิ่งจะวันตาลงนอสิพีอีมยาชุ่มมันนิจิพีบาลเลยจงอดุยตัวอารมณ์ข้าเดียมยาชีเกียร์เลยชวนแรงแต่จวนนี่เลยผู้เดินจอดให้หาตัวอีสานเราเนี่ยต้องวันใหม่มีอากูมีอยู่นี่จ้าเลยปงกู จบเพื่อชีวิตไปเข้าหน่วยตายหน่วยเลยแต่โอ้โหหลายพันมาสวยทารเลยพังกระโหลกจีนมาเจ้ายี่จีนบาร์เลยตัวตัวตัวมาอีมาตั้งหลายหลายเนี่ยมองเลยเจ้าท่านเนี่ยพูดกับตัวมาจ้างกูจะพัฒนาการอยู่ที่หน้าบาร์เลยเจ้าแค่เนี่ยเต็มยาตาพี่ตัวจมีบริเวณตัวตัวจุยจุยเช่าแค่เลยอายุสิ้นสิ้นพ่อพ่อแม่เนี่ยช่วงเรียนมาลูเรียจูดาชิดอ่ะมวยพิบูลีมาเปล่าเลยชีเลย นี่จริงๆยูมีอาชีพเต็มยังฮะสู้ไล่กว่าไล่หุ่นยาร์ซูดินยาร์ซูป่าวนี่จะบาร์เลยเฮ้ยนวดเชียร์ละมั้งเดี๋ยวพูดกับมีเพียงงูจีนเชียร์จะลิมยาโง่หนุ่มยาร์เลยนวดเชียร์ก็เล่ามั้งเดี๋ยวกว่าสะดุดเดี๋ยวมีอะไรมั้งเดี๋ยวเจ้าไทยก็ป้องกันงูเล็บจีนเปล่าเลยเตรียมยาที่ก็ลูกชายตานี่เป็นเลยมาเจ้าสมยาโง่ไล่ปูขัดมีอะไรจานี่ยาร์เลย แต่ชิฮูนักเลี้ยงจะกำลังเลี้ยงมีอากูเป็นมาดูยาดีบ้ามีมีอะไรบ้างซึ่งซึ่งสุดๆจะได้เสียสิลาบาร์เลยซาดอสยาดีนั่นเลยมาดูยาดีบ้าเชฮูยี่เลยมีอะไรบ้างตัวฮะที่ยี่ยี่สั่งเอาหนีมีพี่บาร์เลยเอาทากันไปนี่นู่นไล่ชาบาร์เลยมาเจ้าก็เลี้ยงพี่เปล่าเลยทุนเอาสิ่งกูโชว์ไล่ตัวตัวเป็นชาเลยตัวมากูฮะมีเป็นบ่ตัวเลี้ยงส่วนอายุจูบีจ้าตัวบาร์เลย มองให้เนี่ยตัวชาวไทยเนี่ยพูดได้รู้กันตัวมากูอาจจะสวยทารายจับีมีเพียงบ่ตัวที่พี่ชาวไปไล่ไปเลยมาเจ้ากูเรียนช่วยเสียมีอาชีพนี่เลยแต่กูเป็นเพียงชูนี่เลยเจ้าไทยเนี่ยพูดได้ก็สิบเอ็ดสัปดาห์ทันชาลัยเดชสุดๆก็แต่จวงเกิดตัวเสียมีอาชีพเป็นย่อจ้าลัยเลยตัวกูลูกชาวไล่แดงซาลาโมติเจน จริงก็จริงวิธีนั้นกูไม่เคยมีอะไรอย่างนี้สั่งใจอะไรมาเจ้าก็เต็มไปหมดคุยเล่นอะไรเด้อตัวมาหาใช้ในเล่าเด้อยังไม่ชีรอบ้าเช่นเรื่องปูหลังไล่ท่านี่เจ้ากูเงี้ยไม่อยากตัดเช่นนี่เลยมีลมยาพิ้วไว้ในบ้านเลยมีความยาลิจ้าอะไรตัวมาไอ้พิ้วตัวเลยเจ้าไทยก็เนื้อเรื่องจริงยาใช้อยู่ป้ายูจริงยาปนี่เลยมาเจ้ามีนาโก้ก็ยุ่งหน้าแต่สวัสดีแต่เปลี่ยนชามีเด้อ ตัวกลางดีเลยมูนาวนี่เลยเจ้ากูเปลี่ยนแทนเต้าเชนนี่เลยภาษาเทรวงตัวรีมยาเป็นมือชีโร่หูเทนเลยพูดอะไรมาเต้านี่เต้เป็นบ่คุยเล่อะไรเด้เก้พูดแต่ท่าทางกว่ากูมีอาพูดอะไรมาดีแล้วอีเจเจเนี่ยเสียชะละชามันได้ดีมั้วอันนี้จะคู่กูเบี้ยงให้ดูยังแค่ไหมอันนี้จะคู่กูยินสายนายเอาอันนี้อันนี้จะมากกว่าสาสาเรียกว่าจีรีเป็นตัวใหญ่ตัวบาบีชาติมันบอกว่า ที่这边的哈，新疆到比新疆那么好吧？不，体重嘛，也就细也没个，对吗？好的，我龙我改了，俺这边不管的，这几张没。昨天个，都来他妈我龙我两百米，宝马、摩尼多、克莱米亚的这边我拍的的，这边的钱呢也估计呢，昨天都破转钱没批罢了，多少？看完别人的别，七十三，来个干，越来越没那阿头就在下班嘞。 这边以，如今那些面对那些人，观众是的，龙江某边，普天庙宇多的嘞，而且到江可开平门做这样的，观众要多看，对面路面表位的嘞，阿大庙，这是在东里边嘞，看到面是美丽的，这个人看我拍个，年年的，你来也罢嘞，对面路面个边拍来的，伸出手，中里边拍的，阿外体面上嘞。 这边面好多啥日子做，另外过来面个专家可有啥子嘞？结果他们面啊，面的
တက်ရှိလှူရှားမှုကိုမှမမြင်ရပါစိတ်ပြပြနဲ့ပြန်ဆင်းတော့မယ်လို့သောခါခဝေးဝေးမှသက်ပြင်းများကြမှာရီယန်တိုင်ကိုသူလှမ်းမြင်ရတယ်သူမျက်လုံးများကိုအကြင်ကြင်ပုတ်သက်၍ကြည့်တယ်ဟုတ်ပါတယ်ရီယန်ကလေးတစ်ခုဖြစ်တယ်တွေ့ပြီဟေးရီယန်ကလေးကွာသူဝမ်းသာအရာအော်လိုက်တယ်မောပန်းနွမ်းနေစိတ်များပျောက်သွားတယ်ဘယ်မလဲဒီဘက်မှာကွာဒီဘက်မှာစိတ်မွေးတော့ဘူးဖိုးတကသူညွန်ပြရာကိုလှမ်းမြော်ကြည့်တယ်။သူမတွေ့နိုင်ပါ။သပင်ခြုံတွေများကစီးနေတယ်။ကြော်ထိုက်ပြန်ဆင်းလာတယ်။သပင်တဝက်ရောက်မှပင်သူခုံဆင်းတယ်။မြေကြီးပေါ်ခြေထောက်ထောက်မိပါတယ်။သို့သောမဟန်နိုင်ပဲခွေလဲသွားတယ်။သူ့ဒူးများကသူ့ကိုယ်ကိုမထိန်းထားနိုင်ပါ။ဖိုးတက်ကသူ့ကိုဆွဲထုလိုက်တယ်။သူကပြုံးရင်းဖိုးတက်ကိုဖက်၍အန်ချိတ်ကထားရဲလိုက်တယ်။မင်းမာတော့နေခဲ့ငါကြည့်သွားခတ်မယ်။ဟာဒူးနှစ်ယောက်တယ်ပြီးတော့မင်းတောက်တဲသွားတော့ရောစိတ်ချရပါမလားဖိုးတက်ကမျက်လုံးပြူ၍ပြောတယ်ဘာမှမပူနေနဲ့ငါတို့လည်းမပူနဲ့မင်းတို့တို့လည်းရုပ်တရက်အနေမရှိနိုင်ပါဘူးငါအပေါ်ကနေလက်ပက်ကြည့်ခဲ့တယ်တက်ရှိတက်တော်ဆိုလို့ဘာမှမတွေ့ရဘူးအဲဘာမှမတွေ့လို့တော့ဒရီလည်းလို့တော့မနေနဲ့ဘူးနော်ငါစချင်းပြန်လာမယ်ပြောပြောဆိုဆိုပြင်ကြော်ထိုက်ဟာမာတောက်မျက်နှာကလေးကိုတစ်ချက်လှမ်းကြည့်ပြီးဖိုးတက်ပကုံးမှာပလတ်စတစ်ရေဝန်းကိုဆွဲယူ၍သူစစောကမြင်ထားသောရေအိုင်စီကိုမှန်းလျှောက်လာခဲ့တယ်တကန်းတကန်းကိုချိုး၍လက်တစ်ဖက်မှကန်ခဲ့တယ်ကြော်ထိုက်ဟာသစ်ပင်ပူလေးများနဲ့ခြုံရွှဲများဝိုင်းရံပေါက်နေသောရည်ရံကလေးစီကိုဝမ်းသာအရာပြေးသွားလိုက်တယ်ရည်ရံကလေးမှာသိမ့်နေသည်မဟုတ်ပါရည်ဟာမှန်သားပြင်လို့ကြည်လင်နေရည်ရောက်ရှိသဲပွင့်ဖြူဖြူလေးများကိုပင်မြင်ရတယ်ငါးလေးချို့ကိုတွေ့မြင်ရတယ်ကြော်ထိုက်ကရည်ကိုလက်ဖြစ်ခုတ်ယူ၍တောက်လိုက်တယ်ကြော်ထိုက်ဖို့ဝမ်းသာလိုက်ဒီမှာပြန်ပြောပြတတ်အောင်ပင်ဖြစ်ရပါတယ်သူကမှမြောက်ချမတက်ခံစားရတယ်သူလက်ကလေးနှစ်ဖက်ကတုံရင်နေတယ်လက်ခုပ်ထဲမှာရေများပင်ဖိတ်ကုန်တယ်ရေကချိုးတယ်တဲထဲမှာရေဖြည့်၍အေးမြတယ်သူဟာရေကိုလက်ခုပ်ပြခတ်ယူ၍အာဘာတရတောက်လိုက်တယ်ထို့နောက်ပလတ်စတစ်ဘုံကိုဖုံးဖွင့်၍နှစ်လိုက်တယ်အေးစိတ်တဲ့ရေချိုးသူ့ပိုက်ထဲတွင်ပြည့်သွား၍သူဟာကြည်လင်လန်းဆန်းလာတယ်ခွန်အားများပြည့်လာပါတယ်သူလိုပင်ရေချိုအေးလေးကိုအာဘာတရာတောက်၍မာတောက်နှင့်ဖိုးတက်တို့ကြည်လင်လန်းဆန်းခွန်အားပြည့်လာမည်ကိုမြင်ရောင်နေမိပါသည်ထိုချိန်တွင်အိုင်ဆက်တနေရာမှာချုပ်ကနေတံကြားလိုက်ရ၍သူဟာဖြက်ကနေလှည့်ကြည့်လိုက်တယ်။"အိုး၊စိတ်ကြီးတွေပါလား"ကြော်ထိုက်ကတန်းတော်ရေရွမိပါသည်။မှန်ပါတယ်။စိတ်ကောင်30ခန်းဟာရေအိုင်စီကိုလာနေကြတယ်။ရှေ့မှာဥဆောင်လာသောစိတ်ကြီးနှစ်ကောင်ဟာကြော်ထိုက်ရင်ကောင်းကမြင်နေမင်းနဲ့ရှင်လျာသောအမွှေးကတကိုယ်လုံးကိုဖုံးအုပ်နေတယ်ဥကြုံများကမိုးပေါ်ထောင်နေကြတယ်မုတ်စိတ်မွေးများကရှည်လျာလာတယ်နောက်မှစိတ်များဟာကြော်ထိုက်မြင်မှုခဲ့တဲ့စိတ်များထက်ပို၍ကြီးမားပါတယ်စိတ်ထင်းငယ်များနဲ့စိတ်မများဖြစ်ပါတယ်စိတ်ငယ်များနဲ့စိတ်မများကကြော်ထိုက်ကိုဂရုမစိုက်ပါတင်းချင်းစွာလျှောက်လာပြီးရေအိုင်ဆက်စင်ကရေတောက်ကြတယ်စိတ်ထင်းချင်းတစ်ကောင်ကရေစင်းမတောက်ပါကံပေါ်မှာရက်၍ကြော်ထိုက်ကိုခက်ဆင်းဆင်းကြီးတွေ့ကြည့်နေပါတယ်သူတို့ကရံမူလိုဟန်ရှိပါတယ်ကြော်ထိုက်ဟာပြည့်သွားသောရေပုံးကိုဖုံးပေးလိုက်တယ်လက်တဖက်မှာဆွဲ၍ကမ်းမော်ကိုခက်တူတက်တက်လိုက်တယ်သူလှူရှားလိုက်သည်နဲ့စိတ်ထကြီးနှစ်ကောင်ကအိမ်ကြီးကြီးစွာဖြင့်စူရရဲ့ကြီးကရှောက်လာပါတယ်ကြော်ထိုက်သိလိုက်ပါပြီစိတ်ကြီးနှစ်ကောင်ဟာသူ့ကိုရံမူရန်လာနေကြပါပြီကြော်ထိုက်ဟာလာလန်းတိုင်းပြည့်တယ်သူတို့မှာစိတ်ထကြီးနှစ်ကောင်ကတော်သားကြီးဖြစ်ပြေးလိုက်လာတယ်ကြော်ထိုက်ရှောင်လို့မရတော့ပါရှေ့ဆုံးမှစိတ်ထီးကြီးပရက်ရက်၍ခြုံမြသောဥကြုံကြီးများဖြင့်သူ့ကိုဝေးတယ်သူကရေပုံးကိုချလိုက်ပြီးလက်ထဲမှထုတ်ကိုဇုံကန်လျက်စိတ်ထီးကြီးမဝေးနိုင်မီကွေးယူထားသောရှေ့လန်တစ်ဖက်အစ်စ်ကိုတိမ့်ရန်လိုက်တယ်ဖြောင်းကနေမြည်သွားပါတယ်ဒုတိယစိတ်ကြီးကလည်းပြေးလာပြီးပရက်ရက်၍ဝေးတယ်ကြော်ထိုက်ကသူ့ဥကြုံတစ်ဖက်ကိုလက်ထဲမှထုတ်ဖြင့်ရိုက်ချလိုက်တယ်ပေဘောစိတ်ကြီးကနာကျင်စွာအော်လိုက်တယ်သူဦးကျိုးတစ်ဖက်ရင်မှာသွေးများစိတ်ထွက်လာတယ်ပထမစိတ်ကြီးဟာလက်တစ်ဖက်ကိုမထောက်ထားနိုင်တော့ပဲမထားရတယ်နာကျင်လွန်း၍စိတ်ကြီးကိုဟာတစက်စက်တုန်နေတယ်ကြော်ထိုက်ကရေပုံးကိုလက်တစ်ဖက်မှဆွဲ၍လာလန်းတိုင်းပြေးတယ်စိတ်ကြီးနှကောင်မလန့်နိုင်တော့ပါသူတို့ဟာတဘောဘောတဘဲဘဲအော်ရင်စိတ်အုပ်ရှိရာကိုလှည့်ပြန်ပြေးနေကြတယ်ဟဲတတိယတော့မခေဘူးဟေ။ဟမ်?
เรื่องนี้จะเป็นยังไงต่อชิลามิอาอุจัยวีไปวันจันทร์ก็เล็บจีไรเดตีวันนี้เช่นทุกเรื่องเช้านี้เดใครพิจารุเช่นหน่วยนี้เดมุดอะไรจะพิบาร์เลยลุยอัตุนตรังหุยก้าเจียงมือมือยาตบเป็นอุมยาจามาอิสระกวยดอยีดันจีเน่ลีเดอร์จะพิจารณ์กูตุจารย์ยาบาร์เลยทุกท่านเช่นเป็นยังไงสิ่งที่กูตุมาคันมันเดบ้าตุนีนามาอัตันทุลาดีหูเทียบาร์เลย ตัวนี้น่ารู้ตั้งแต่เมื่อเช้าเนี่ยช่วงนี้ป่าเลยจะส่งเดียวคู่กันนี่เลยเลยเนี่ยมีอะไรด้วยในบ้านเลยตัวเจ้ายังไม่มาด้วยยาบ้าแต่ก็ทำไมปมลาดีบ้าจอดให้กูด้วยจะได้มีเพียงในถาดว่าเลยตัวกูจะเสียชอบไปละตัวเสียด้วยกันเป็นกายช่างช้าเพียงในเวลาตัวป้าวันจันทร์กูเล็บจีเอ็มมาเก่ากูจะหนุนขายยามีเลย ทุกอย่างตัวมาเจ้าเนี่ยพูดได้ก็ตรียาไรเดตัวหาซาลาโมเตชิงกูรู้เลยขันซาเนจ่าเปรอมีตัวเย่บงกูสวยอยู่เปียเลยนักกูเล่จีเดบ้ามามียาบาลูชามุกูมามาดุยาบ้าเสียงเนี่ยเสียงกูเป็นมาดุยาหรอบ้าตัวสับยี่บาร์เลยแต่นั่นจะกังวลมีเงินเพียบบาร์เลยปีเกียร์ยาวียินเอรุ่นสู้มาแต่โมนียามาตัวมีสิ่งมาเงินเงินจังจอดให้หา พี่เลี้ยตัวเจนอะไรมาดูหาตัวยี่เป็นยังยองแล้วนับพี่อาบอยู่ตัวกูรันทุนยองจูซานี่เด้มันยิ่งมวยตัวเป็นเชียนด้วยพูดได้เดียวเชื่อแม่ตรงนี้นี่เด้ตัวยี่ชิลพักกูแล้วนับพี่ส่งเนี่ยนี่บาร์เลยจริงๆเลี้ยจานี่มาดูหาท่านนายอมจูซาร์เอาไว้กูก็ตรงนี้อยู่พูดได้นี่กูตัวช่วยนี่บาร์เลยตัวยี่ยุเลียมุมาพูดดีกันยี่ยุเลียจีเนตูบาร์เลย แค่เป็นแมนลงลาบาร์เลยตัวมาหาแต่เชื่อใจยังได้อยู่ในยูริมีข้อท้าเราแต่ชูนี่เลยตรงนี้ลองกว่าวิโก้คือยิ่งเสียใจตัวนี้อาจจะลบเป็นแมนแค่เคล้าบาร์เลยพูดได้แต่คุณพี่ตีกูตัวน้าเลยไรบาร์เลยอ่ะบีรัวตัวนี้ต้องจอดให้กูแล้วมีอะไรดีเนี่ยพูดได้ในมาดาวหาวันตายาแล้วจีจาร์เลยพูดได้ไม่ไม่แบบพี่รู้เลยกว่าเอ๊ะ จอดให้กับมอลลี่เป็นสัตว์มาแต่ช่วยลอร์จิมีเลยดีดีจะเป็นมองอะไรเลยจ้าลูดูสิมีตัวร้ากว่าแค่ชี้ว่าเต้าจะรู้ตลอดยามไหมพูดได้กับแป๊บมาจีดูรูปย่อเลยมาเต้าหาก็เลยก็เลือกใช้ยี่สิบหกน้าอุดรอะไรจอดให้กับตัวมาโก้ที่อยู่ที่ป่วยอยู่ใจนี่เลยสิบหกน้าตัวก็ยี่พงค์ขวบเพียงแค่วีเลยตัวมาอีตัวยี่นี่ต้องเล็กเลี้ยวกันยี่ประเสริฐเป็นตีวีเลยตัวมาหาเงี้ยไม่ยากเต้าหนีบาร์เลย พูดได้ก็นักแข่งกูชอบให้ยืมเงินจีนเลยพูดได้พูดได้ได้เปล่าตัวมาเจ้าหนี้ดีกว่าเงินจีนเลยพูดได้กูไม่จีนมาเท่ากับไม่เอาไปเลยจอดให้ก็เจ้าเงี้ยพูดได้กูได้เลยแต่ความผิดความได้เลยไม่ควรนิ้วจีรกว่ามาเท่ากูได้ปะพูดได้ฮะปงพงยังปงมาประเสริฐอยู่สองตัวเลยจอดให้หมดเลยมีอะไรบ้างแต่ยังมีฮะ ยี่จูอีเมียกูอาบารียาเต้าหนีจ้าเลยตุรกูมาเชื่อเชื่อเกิดของอาเมียกูเปลี่ยนเลยยาสีกาแลนซ์แต่จวาลาจาบาบีเมื่อตอนนี้มึงจะเก็บมาเป็นมาเต้าหนูละร้ากว่าเอ้ามึงก็เสียมชาลูมึงจะเก็บเต็มบัวนี่ได้จีร้ากว่ามึงก็ไม่แม่นก็วันคืนนี้ด้วยอะไรเสบุเลยร้ากว่าเอ้ามาเต้ากูบัวนี่เปียบยาบีงาไล่ลามีรูปยันเซน่ะอาเมชิลูเลลูจ้าเลยกว่าดูสิมีตัวเลย ไม่เป็นไรเลยถ้าเกิดว่าเสบุเลยอะไรจอดให้พูดอันนี้มาเต้าก็เปียบยาเลยตัวมีนาลีมีอาช่วยแล้วนี่เลยจอดให้ก็ตัวจงดุยาตัวมีอาเปียบยาเลยฮะเสียจีรุ่ยเฮาล่ะงาหน่วยนี่ลาลูกว่าเทนอเทนาเบกว่ามึงไปยับยี่หุ่นนี่หรอเสียกูจะรู้ไหมถ้าไม่แม่ก้าวจีรุ่ยก็หน่วยเราสิเดียกว่าเราเสียเราจีรามด้วยหัวหูเฮาเด้ งานเลยเราจีเอเสียจีมีบุ๋มมีบุ๋มหัวหัวตัวเล่นตัวเลยแต่แม่ช่างลุงมีอะไรเบียดแต่ขันด้วยอะไรบอกว่าตัวที่เราบอกว่าลุยอาเมียติการที่คุยช่วยอยู่ตัวลูกมาเท่ากับจอดให้แม่เราเงี้ยจีเอเสียงวิ่งซาซัวน่าเท่านี้เลยจอดให้กูจะเข่งอะไรจะเข่งอะไรอยากคุยลูกแค่แค่มีเรื่องจอดให้หาลูจีดูบุ๋มมาจอดเรียนด้วยตัวเว็บแคมเปญเด็ดอันนี้กูกล้าเว้นในส่วนสีเดียทุกอย่างตัวกูปุ้ยเช็คเห็นเนี่ย อากูว่าเลยโจดีจังบ่ในรูปพี่บ้ามล่ะก็จะใส่ดูอุ้งเนี่ยหลักวิ่งแค่ไม่กว่าพลังร้องชินเลยมั้งดิบุ
ตัวยาก้ากบูบ่าวเนี่ยกบีตอนนี้เลี้ยงมันจะลุพองจะไปยกเขยเลยเสียงส่วนดูเลยผู้ใดก้าตัวยาพังกระงูปูยิ่งเบียวเลยที่มาเป็นล้อเสียนี่ได้บอกว่าเสียงมูด้าละก้าเสียงตัวจีบ้าแต่ช้าเสียงลีเดเสียงดีก้าเสียงมูบ้าวเสียงตัวจีทำเสียงจู่ก็มีนั่นแหละทับยิ่งมาบ้าจอดไทยก้าผู้ใดก็จีพังพังอาเบียเลยเขาได้ไปผู้ใดเสียงที่ดีก้าละหัวจีหัวเมย์แต่ช้าเสียงดีก้าวันนี้ได้ไป ดูมีนั่นเป็นยามาบ่ฮะสุดท้ายก็ดูพ่อยอดโตชงนี่เรียกตู้นั่นทวีระไอ้สิ่งที่พี่มาบ่อวี้ยอดโตอรองตัวดีฮู้บ่เลยไอ้สิ่งที่บ่จอดไทยก็มาดูมีนั่งกูงี้เลยน่าท้องนี่มาตู้จ้าเกียร์ตัวจีโม่ดันเนี่ยแล้วพี่ดันยี่จังกูเป็นพี่ดันมาพี่ดันเส้นสายนี่เลยลูกไม่ใช่ที่นี่ตัวจอมบ่เลยลูกยี่ลูกจีไม่มีอะไรแต่ตอนอ้อจีเนี่ยจีดันจ้าอยากจีกูมาพี่ดันเองตู้ส่งพี่อะไรเลย พูดในมาดาวเสียงเหตุการณ์มีกูตู้สวยมาเลยอันนี้ด้วยเลยดูยิ่งใส่หน้าบอกว่าด้วยเจ้ามือเนี่ยพี่ดูกันจุดเด่นก็คือยามาบ่แต่เป็นบ่มาอีรู้ยาวให้รู้ใต้ส่งทำเองกว่าไอ้ยังบ่มาได้ไหมอันนี้รีไลน์บ่มาหนีได้บ่อีเหตุเดตัวใต้ส่งนี่มาพี่ไหมพูดได้ก็วันตายาเปล่าเลยจอดท่านนี่ดูกันแต่ก็ยังมีกูช่วยจ่าเลยแต่เป็นว่าจะกังก็ไม่มีกูช่วยจ่าเลยทุกเช้าเนี่ย ตัวอาลูเต็มเปี่ยมเปี่ยมอันนั้นคือกูสูชัยอะไรตัวอาโยดีเอ็งเอาสวัสดีเอาไม่น่าเดียวจีมีจ่าเลยอันนั้นลีจังตัวไว้ไม่มีฮะตะกุยกุยมีลาเลยไปเที่ยวเองเจนนี่เลยเปลี่ยนเลยเต็มเปี่ยมแล้วตัวตากันเนี่ยฮะซาลาโมเตนี่ตัววิจนาโกเปลี่ยนแทนคันซาสีวาเลยผู้ใดก็เลยเรื่องของมวยนั่งกูสูชัยยังจะทำแค่นี้เลยเพราะฉะนั้นตีมีอะไรจ่าลาเลย มุ่ยไรเดียนั่งลีเหมาดาวกาลีดังลีเนตันดาจีโยเดลูมชีเดจอมาตากันเนี่ยนั่งสุราพี่นายมาบ้างวะนั่งกูชูใจยิ้มมาพูดได้ก็ไม่ยอมเดินกามยลงพี่จอดให้กูจีบอยู่เลยจอดให้บ้ามาบอยมีบ้าป้าวันจีกูตาจีกันตาหมอจีเนมีเลยเฮ้ยตัวอาลงตั้งชื่อยามแต่ที่แรกตอนหัวตัวเลยพูดได้ก็ จอดให้หนูไปอยู่พี่แค่เด้มาดูกันเลยจอดให้หนูดูแลเลยตัวเล่าชามูกามีอันสั้นเนี่ยฮ่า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 ฮ
สุดท้ายเราตัวนั้นชนออกมาดูดีอย่างทั่วเลยลูเซบ้าตัวเราเหมือนยังเล่นเงาดูจีดูเพียบบ้าเลยตัวเดียวไม่ใช่ปัตตานีมีมีหาทุเรศิลาลายุยมีอะไรเปลี่ยนเพียบมีอะไรเนี่ยนักข่าวต่อไปคลีดาปนี่เลยตัวตากะเมื่อเช้าเช้าเพียบบ้าเลยสบายนู่นหาศิลาลายุยกบออกมาจอดจานี่เลยสบายพ่อเจนี่ตัวกางยืนจีมีอะไรกูไปทับบี ลงจิตเสียตั้งเวทาร์เลยเอาไปหน่วยบ่มีอยู่จิตเสียเวทาร์บีเชื่อลงตัวแข่งที่เลี้ยงท้าวาร์เลยจอดท้ายรถตัวก็ดูกูซื้อวัวจีนี่เลยลูจิกาตั้งแต่จีนเสียจูบาร์เลยตุขารวยจีมาโตทำยังจิตช่างสวัสดิ์ใจท้าร์เลยไม่มีอะไรเลยแต่ยังเนี่ยชอบท้าร์เลยไอ้ดวงเทวีแต่ยังกูเป็นจูบีปัจจิท้าร์เลยงาอุ้มเจ้าบ้านเอ๋กว่างาลูเซบ้า ที่จงก็ยอดาลีลาพี่รอมีที่จงมางาลอยยิ่งใส่ดีไปสิเลยเฮ้สกับจะบุเลมสิเขมียนจะเลมสิแต่แกพี่โมก้าวหน้ากว่างาผู้รองเงี้ยบอกว่าเมนูยาวลาโรพอยาลาบอกสกับเลยพอยาเมเขียนเล็กเขียนไม่บอกเมนูตัวยองก็บลูโรยาลาเลยลูจิกาไม่มีมือเลยจะอยู่พี่งชูจ้าจีเอ็มพี่เลยตัวจังพี่ตัวจังกูบ้าไม่เลยจอดให้ก้าลีบูจิกูมอทุลายเดตัวด้วย เจ้าเสียมีชีโนบ้าซึ่งว่าเสียมีอันนี้แต่ใครเสียงอะไรไม่ได้มือเรื่องอีลูจิสิเกตุตัวน่าเลยไหลไปเลยฉะนั้นรู้ก็อุลิเดียวสิเดกับพังกุลายเลมอนันเนี่ยมีลูลิมาอุ้มโยเกระบ้าโยเกระดินบาลเลสุยเสียสิบีจีนเนี่ยสันเนี่ยกูสายองค์เลยชุดอาศัยดีจงกุญชลาระบ้าฮอรีฉะนั้นต้องยืนสุยพิลาระคนเอเชียบีอาศัยเลยมาสายลูอาพยานี่เดตั้งแต่เช้าดีจังเลยตัวเลย
เจ้าไรก็จริงๆจะเปลี่ยนเลยตัวสกาส่งในลูจิก้าตัวยังเป็นจีโก้แล้วนับไปพี่พี่ยังไรบาร์เลยแต่พี่บอกเลยอายุบอกยี่สิบหนึ่งปีก็เลยเจ้าไทยชิดพักกูอาบอยู่ไทยนี่ตัวมาดาวกูก็ยูน่าจะสว่างงูจีเลยมาดาวก้ามีลุงเลี้ยงอาบอยู่ยี่โมจีเลยตัวมาสเปนฮะโชว์ทุยเลี้ยงเลยพอสันเจก้าไว้จานี่เลยชิมิยังจีเลยมาตัวสวยสวยยี่เทนี่เลยคารินสูบยันนี่ตัวบ้ามีกลิ่นนี่พี่เลย ตัวมาอีกตางก้าว่าพี่นี่พี่มาพี่อะไรใช่ไหมก้องเสียไปไม่รู้ฟังว่าอามันนั่งเที่ยวด้วยเลยฉันรู้บุลูมีนอะไรพูดได้ก็สุสานรู้จีไม่ได้รู้จีก็ใช่เลยทุนเอาเขาไว้สิอามีนส่งตัวเป็นตัวเป็นก็เลยอยู่ทุบยาเลยไอ้ที่เป็นมาวันนี้มันนั่งเที่ยวยังไงเด็กค่ะเป็นเรื่องว่าอ่างตัดจีเลยไม่รู้ฟังว่ามันนั่งเที่ยวกันอามีนรู้สาวจีนี่แกรักว่าไม่รู้ว่าที่จงเป็นสิ่งนี้เลย เจสซี่เจ้าเนี่ยปานี่อยากดูโลทีนี้ที่จงยอมไม่สุดละตัดหาราบ่ไม่รู้จู่มาเจอแล้วอะไรงาดีเลยพี่องค์เนี่ยงาอุดรีแล้วพี่จะมาสู่ลูกงาปูนี่ได้กว่าไม่ใช่ดูเนี่ยแต่ดูงาเลยงาหน้ามาสีเลยไม่มานานลูกเชียงงาเว้นกุมลูกบ้าไปไม่งานยังอยู่ตัดดีอยู่สีเลยงาโตเอ้าหัวตัวเลยลูกจีก็เชื่อใจยังเจ้าไทยกูเลยอยู่ทุยเปียวบ้าเลยเจ้าไทยฮะมีหน้ามาท้าใจเอาพี่ตัวบ้าเลยเอ๊ะไม่รู้งาบ้ามันมาเจ้าเนี่ย ไม่รู้ปุ๊บเสร็จก่อนเลยกินอะไรงานนั้นเลิกเหรอจ๊ะลูจีก็สบายเลยตัวเดียวเหรอแต่อุ้มยังอุดูจีมีจ้าเลยเสร็จก่อนกินท่าดีสุดอบอยู่จังตัวอีงั้นโมซาลามูดรียาตัวจ้าเลยพูดได้ไหมมาดาวอีเมลุมยังก็ไล่ลูจังอุปบยานจ้าเลยตัวฮะนักแข่งกูมันจะมาจ้าชาพี่ยันจ้าเลยเจ้าไทยกูเองก็ลูจีกูช่วยเจ้ามีตัวเลยสิ่งนั้นมุ่งมุ่งกูช่วยเนี่ยอยู่ลูจีเนี่ยเลยตัวบี ว่าเปล่าซาดเอาไรเช่นมาเลยน้องพี่ลามเอชินิกูน้องมาเต้นตัวลุยยังใส่โน่เลยซาดาซาจายาลินตัวฮะมีดียันเอกูมาเจ้ามีมาฮูดอบาลูจีกูก็ยังก็จีทว่าจังไห่ลาเลยเจ้าเรียจีเลยลูเอ็นจีก็เอาเนี่ยเป็นตัวบาร์เลยตัวมาดาวกูเลยกูพยายามคลิปมามาอยู่ตัวลุยแล้วนับไปพี่ป่วยจีอยู่ตัวเลยมาดาวฮะลูจีก็อนาคตดีเนี่ยจะเจ้าอยู่เปล่ากูเลยต้องตัวบาร์ดีเลยลูจีก็ ไปอยู่ไรเสียมาเลยมันนี่ทหารเนี่ยยงแกมาดีเลยดูดูมาฮะมองให้เป็นแมนสัวยิงแต่ตัวเลยเจ้าไทยเนี่ยพูดได้ก็ลูจีน้องมาไล่ล่าเลยพูดได้ฮะปลัสเร็บบงอุปโคลนจูบเยลเวทาเลยแล้วพ่อมาแทนลูจีก็ไก่น่าเลยเจ้าไทยก็ตุยวะลงเมงอุสกไก่น่าเลยตัวลูจีก็ไม่ใช่ไม่เบียแก่แค่นี้วะเลยมาดาวกูตุลงว่าเสียมชาไหนมาลูจีก็มาดาวกูตันนี่ยันชาลี คู่กันแก่เดียนตัวเมียเป็นเส้นทาวาเลยตัวลูจีก็ลงว่ายงจิมชีนายดีบ้าลูจีอาเอ็นี่มันเปียมาดาวกูปุ้ยวิชิมาใส่ใส่ตัวเลยตัวช่วงเงี้ยช่วงกูจอดหัวตัวเลยแต่กันช่วงกูแล้วพี่ต้องไปทายเขเลยลูจีชินไปด้วยเสด็จมาซีเลชิโดตีทุพนาจิตยังกูสีทาวีเจ้าดงเจ้าสมยานในที่ใดแต่มามามีนี่บ้าเลยแต่พี่มองดูเจ้าละบ้าบีเจ้าไทยเนี่ยพูดได้ก็โมลาบี ตัวเจ้าสงฆ์เชี่ยนี่เลยแต่เดิมมาเป็นมาแล้วไหนบ้างมาจากมีเป็นไปเลยแต่ชาวมียาเสียนี่เอาใส่ถุงดาดอมีกวาดอะไรคู่กับยาวลาบาร์เลยมีกวาดอะไรด้วยแต่ยังจีมีกูด้วยใส่ยี่หมูกาถาดอเด็กเล็กลงกูด้วยฮาบาร์เลยเด็กเล็กกูวันยังใส่ถุงดาดอติดตาจังหวะแข็งแข็งเต่าเดินฮาบาร์เลยทุบยังถ้าการคู่เลยชินีบาร์เลยถ้าการมาหาหนี้วีเชื่อว่าเนี่ยกูเล่นมีนี่ฮาบาร์เลย ลูจีก็หาหนี้ตัวเวนก้ากูเลจีพีมาอยู่ในเบี้ยกูเพลย์บาร์เลยฮะเจ้าไทยเป็นเสมาเสียงยันลุทธะตัวมีบาร์เลยเสียนี่ทำไว้ว่าฮึไม่เลยจ้ะแต่ก็ลงกินหาทางกว่าพูดได้ก็อาบัติยาตะเข้ามีเลยตุสายเงินเวนจินใส่ตัวมีเลยแต่ยิ่งยาวเนี่ยที่นายาเลยยิ่งเวงอาอาญาเสียก้าวหน้าบาร์เลยเด็กเล่นสลีย์แต่เล่นสายก้าตีเวียมยาสะดวกมุทาโตมีบุตรคู่ชินีบาร์ดีเลย เจ้าตรงนี้น่าตรงใจด้วยที่น้องมีสายวีมีผู้ท้าบาร์เลยมีผู้บอกนายแต่ตาเจ้าเนี่ยช่วยวีเสียจีดกองลงเกณฑ์ให้เด่นหาบาร์เลยมีแก่มีก็อาเก่าเนี่ยสิ่งของจีฮะสิ่งช่วยเลยนี่จุดนี้บาร์เลยแก่มาสีรู้ฮะจะเช่นจานี่เลยเต็มเพียงใจมือตัวจะนั่งหาเจ้าไทยรู้ตรงอยู่ว่าไม่กูตะกุยกุยยี่นี่สิบาร์เลยลูกจีก็เจ้าไทยเนี่ยพูดได้กูเล่จีวีเปล่าเนี่ยตัวมีเล่าหาเต้าป่านี่เลย ก็ยูน่ายังมีอาการตัวมีอะไรไม่รู้ตัวสิซาดูไหนบ่ไม่รู้กูมีอะไรก็งาเสร็จก่อนพามีกินอะไรก็
Jesus bapa uli cerai ka, siapa sah pujian pujian? Pada ha ini masalah yang pilihan itu ha, pasal pujian, kau tuh lain ni deh. Sekarang kenji kau mesti suah susah ini deh. Keh, laja. Luji ka, wenka kau mau pujian baby, tegli si kau show dua deh. Cerai ni pada ha, tiaw mina tiaw ji pujian lagi ni jawab deh. Wawa lene masalah tau ke ada pih, kau amian sayu ni deh. ตัวข้านาโก้ใช่เนี่ยมีข้อความพิมพ์อะไรก็ต้องสูเลียชินีบาร์เลยตัวเองว่าไม่หาดคู่กูสาดเอาเองมีโอเคเนี่ยเลยทุกอย่างตัวอุดมเช่นนั้นจ้าบ้าซาจินส์เว่ยเก่งกูมีเนี่ยตัวหาตีมีหาคู่ตัวเลียตัวเองกูมีชานี่จ้าบ้าเลยลูจี้ยังนั่งกูขัดตัวไล่เขยจ้าบ้าเลยลูจี้ฮะมาดากูมีบุเบรุ่นตายฮะชาเลยจอดรถนี่กูเลยมาดากูนี่รุ่นทันซีเลยปีน้า สิ่งแรกที่มีอาเป้เด็กเล็กๆวิ่งตัวไปเลยสิ่งต่างๆนั้นก็ตัวกูตีหัวลำยองนี่เลยที่จริงมีลูกจี้อันเดียร์มาทัวร์เลยว่าบัวเส้นผ้าเป็ดพี่ตัววากวัดคู่เนี่ยวัดจีเราจีตัวกูกันอยู่ทัวร์เลยตัวกูจะให้ตัวกูจีเนี่ยจ้าเนี่ยตัววามาเราหนีเรื่องอะไรบีคารุนชิราตัวเตยไอเทมมาทำยังจีกูสวยทุเรศสิบปอนด์บังกูลีพี่อยู่เลยเด็ดทุนเอาตามยังกูลีพี่อยู่วากวัดเหงูเทไรเด็ด จอดให้ดูว่าเมื่อตอนเขายังไม่มีนี่จ้าเลยตัวใบมีก็ตั้งเลสีมีนี่จ้าบาร์เลยซะเมนูจะตลอดมาว่ามันชิ้นซ่าจ้าลูจี้ฮะตั้งเงินรงกูมาเท่าไรเที่ยวเที่ยวไปยังบ่อเลยจอดให้เนี่ยพูดเลยฮะพี่ยังดูเล่าชาร์จจ้าบาร์เลยตัวเล็กขวดเดียวมาตาเราโดนสีกูพี่ยังดูน่ามีจ้าเลยลูจี้ฮะปูรองตัวตั้งเงินกูแต่เพื่อวิ่งเพื่อรีพี่วิ่งไปเสมาผู้บุ้มเอาเงินว่าขวดเที่ยวเที่ยวไปเลย ตัวกูเรียนเลสซาบาร์เลยจอดให้ดูซานิบงูเลสนี่ใช่สัวพี่องค์จีนีบาร์เลยตัวเตดูมาว่ากันคู่ตัวอยู่ล่ะเลยวันศุกร์จีเรามาเยี่ยงเทเลตัวก็สาดเองตบยาเลยทุนเอาเยี่ยงให้ยืดจูจิงหัวใจบาร์เลยซาจ้าอุลีกูมาเจ้าจ้าบาร์เนี่ยเมนูเนี่ยอุลีฮะบัวดูดีบ้าอุลีเลเป็นเรื่องการกงทอมาลุมาดีเก็บไว้ว่าบุญหลงพังเพื่อบีมีโอเคละฮะกว่าเดี๋ยวดูจูโมกูเลี้ยบเท่าใจอะไรยิงกระดานเป็นอายุเท่าไร วันตัวอะไรเนี่ยอุลีมาอาบเจนไปดีกว่าไงยังหลงสากอะไรมาสากเหี้ยบุลูจีก็อีสิสว่าพี่ว่าเลยจอดให้ดูตัวงาสมบีเอ้ดารุมยากูว่ามีอยู่มานาเท่านี้ว่าเลยเลี้ยงฮะทบีบีทบียาบาบีมาคังสัวมองลูจีอาจงเลี้ยงว่ามีอยู่บาบีเชงอมยาฮะตัวกูก็เข้าว่าเลยลูจีก็เทียนยามยากูมีบุเร่พี่เทียบีว่าเลยมีดาวมีอะไรดูมีบุมีอะไรทว่าเลยเชนู พี่จะบ้าบีแม่ลูกก็แอนดูดอมีดอยเลี้ยงจังตัวอาโลแต่อู้ก็ดูกังจ้ามีใจอยากบ้าเลยตีว่ากูเลี้ยงทุยแต่เด็กๆมีแต่มีอาไล่ปูแต่มีอาหมาลุยอยู่จนกูโลยินแต่หนีบ้าเลยทุนยังก็ตัวหาใบมีอาปูเดินลาบีขณะจะมาเป็นเด็กเลี้ยงเรื่องไอพี่ก็จะบ้าเลยเช่นนี้ไม่มีอาบ้า จอดให้หนูดูค่ะเนี่ยมีลาบีผู้ใดเนี่ยมาเราดูก็ไอพี่เราไม่ชี้ดีเลยลูจีกูก็ไม่ตัวยาบ้าตัวเอ็ดดี้เนี่ยเรื่องพ่อไม่ห้องยิ่งเท่พี่โอพี่ชี้นี่เลยจอดให้ฮะป้าวันเจงกูเล็บไปจีเลยเด็กเลี้ยงสิที่เดิมมึงเอามามีบุหรี่เทียนจังเต็มยาเท่าอยู่มีกูดูดันนี่เลยมีบุบอสีสิ่งต่างกันจีฮะมีกูดันจังเมนูนี่เลยส่วนยามยาเรื่องนี้เองก็จุนนี่เลยสิ่งที่จะจังเลยจะพิบาร์เลย เด็กเล็กกูวันไปถ้าดูเชิงวิญญาณก็หาข้าหาพี่นี่เลยเสียงมีอาตัวมีอาบอกดูในยองจีมีาพี่จ้าในบูมาลาป้าบาร์เลยไล่บูดันนู่ก็ตัววัวสุญญ์นี่เลยจอดให้ฮะมีบูสิวช่วยเลยเทนูมีาอุสาบีเลยเดมีเราคลีตลาเลยสิ่งต่างกันจีอุเล็บีเลยยังก็ตัวสังเกตยาอยู่สิ่งก่อนอีตัวมุดบุกเข้ากงเกบีจอดให้ฮะไปเปลี่ยนสาบีเนี่ยใช้สวาเอกยาดบี เอ็งอาไม่เอาไปเลยหลังสังนี่เลยตัวเต้นเวชิตเป็นกูพัดตะเคเรช่างเว็บเป็นกูเล็บเป็นจีเลยเส้นสุดตัวเต้นเป็นชนวยมีกูบอซีมาลาบาร์จ้าเมียเลยเจ้าสาวมีเจ้าดงเจ้าเข้มมีเนี่ยลาบาร์จ้าต้องหูแลมีเลยตัวสุดเด่นทักเกเรพองมีเนี่ยบ้าเจ้าบาร์จ้าเนี่ยยังจะเอาด้วยคลายจีมีเราลุ่นทันนี่ตัวเป็นอะไรเป็นยังเลยอยู่ลาบาร์นี่บ้าเลยเป็นอะไรด้วยตัวคลิตคู ไม่คลิปจะทำยังไม่มีอะไรบ้างมาดองเนี่ยพูดเรื่องนู้นละจ้าเลยจอดให้นี่ไม่มาเลย
มาดูกันชิ้นนี้ตั้งเลยเนี่ยส่วนลูกชายตัวแรกมีแต่ใจอะไรอาริมาเฮ่ตบีบมาผู้ใดก็ปีทว่าลาบีมอจีบาร์เลยไม่บาจินี่อะไรกว่าอุลิขัยนุไปเอาหนี้เลยลูกจีร่ากว่ามีมาอู้กว่าตบีนี่ไปดูยาร์เลยผู้ใดก็ตบีบมาผัดลาเลยมาดูฮะพิชวีพิชวีเนี่ยเด็กลีเดียมาทว่าลาเกเรตุมาฮะสาวกว่าสาวอีกแค่ยาตบีดอเอียชิลาฮันดูเร่กูก้ามูปูนี่เจ็บพี่บาร์เลย พี่อารมณ์ได้ดอกบ้าเฮ้โฮมาเซลจีวะฮะอุลิขันนุเนี่ยโดนเอวีเซย์ดูจีริกาฮุยโรเม่ผู้ใดก็เอาเวทเนียกูเลี้ยงทุบยาเองเปล่าเลยตัวนี้ไม่อยากดูจอดให้กันเลยจีเลยลูจีเดียสามยาชิดอตบีนปุ่มยาอุจารุเองกูแข่งทงกูมีอะไรตัวเธอเรื่องพลัสเรื่องของตัวพ่อว่าจีเอาตัวพ่อเนี่ยไปเลยเซย์ดูจีตัวงงาดูกูวายนี่เลยตัวภาษาหมาโอเคชาวไร่ชาวไร่เนี่ยบาร์เลย จ้าสิมีอาการร้องดงอาทับยีจาร์เลยจอดให้ฮะส่วนใหญ่ผู้เป็นตัวเลยกูใครโน้ฮะว่าจีดากูแล้วก็มาชาเวแต่พ่อมาประสิทธิ์บงูดาตเนียร์นั่งชายอยู่แต่การจอดคู่กูเกาหลีเสียมีอาการใหญ่เนี่ยเลยเสียดงงงาน้าชีมีอาเนี่ยเต็มมีอาการใหญ่เลยแต่จีเมจีวันคุยเลยพูดเลยอาอุลิขันหงสิวไรตัวเอาไหมเฮ้ยมาเล่นไรเมียกว่าตัวเนียร์ลงเต็มมีหมอมาเซนจาร์เลยมาดูกาเต็กเลยกับเบียหมอมาตัวกูทันจีนี่บาร์เลย ตัวมาบ้ามาไม่ดีบ้ามาดาวเนี่ยขนาดนี้เหรอตัวอุลิขันหงสิวตักกูเลยเอาไหมตัวเสียดีวันคุยนี่รู้ป้าเสียดีวันคุยนี่เฮ้เนื้อตัวลูกพี่บ้ามาอาเดียวเดมาดาวกาเมลอนี่วันงาพี่บ้าเลยป้ามาเจ้าเนี่ยตัวจะหายไปตัวไหมจะให้กับพี่ยังเป็นอะไรเรื่องตัวลูกเขยตัวจะอยู่ชนตัดหาตัววันลงวันสวยวิบีทว่าเกเรผู้ใดก็เลยตัวน้องมาพี่ได้แล้วเลยมาดาวหาภาษาเกาหลีเขาเล่าเนี่ยใจเย็นเขเร ตัวเขาช่วยในเรื่องถ้าเขาลงไปทักเจ้าบีตัวมาหาเที่ยนเรื่องเท่านั้นก็คือการช่วยดูจีช่างอุ้ยอยู่กับนี่เรื่องชาติอะไรเด้ตัวมันมีลมยาก้าฉันไปเปล่าเลยกูจีงันต่อมาอะไรจีนี่เด้แต่การที่เป็นยาโก้ลูกเดียกแค่มีอย่างเพียวเยี่ยมเยี่ยมวันใส่ขาฉันแค่ทาร์เร่ฉันนั้นมีอาจามาเปลี่ยนกูแล้วมีอย่างบาร์เร่จอดให้ในผู้เด็กยี่ตัวที่กูดูแล้วมีเนียบาร์เร่ตัวนี้ว่าดูจีช่างสีสวยตัวจาร์เร่ ชาวเมียงก็ลงนวลเราขามาเต้าแล้วไม่มีอะไรหรอบ้ากูแค่โน้ฮะแล้วถ้าพ่อมาว่าจีเราสวยได้ยังแล้วถ้าพ่อมาที่กันชอบพี่ประเดี๋ยวอยู่สาวโตตุ้ยมาเสียดูจีนับไปกูนั่นเช่นยังไงบีถ้าพ่อมาพี่สาวโตเสียดูจีแล้วถ้าพ่อกูเต็งยังไงตุ้ยจะมีอะไรตัวเสียดูจีมีอะไรมาต่อตาลาบ้าเพราะฉะนั้นเป็นแนวเองนับไปกูคงช่วยตัวจ่าเลยตัวโตตุ้ยถ้าเทมาที่กันชอบมาต้องเลี้ยจ้าใช่ไรไหนเนี่ยจูจีตัวบี ตัวก็นอกจากเราชาวเยอรมันจะชมงานไปด้วยแล้วจีชาไปด้วยสวยงามเลยเสด็จจีมีก็ตัวตัวอย่างกูไปเลยเลยเลยจะพูดจีมีท้องอยู่ประเดี๋ยวเขาไปเลยกูแค่โน้ว่าเสด็จจีมีวันคุยดีกูแต่งกันนี่เราชาวเดียร์เสด็จจีก็ยังไปกูตัวละดีจีพีทุเรศเลยบางครั้งอยู่เสด็จจีก็ลงข่าวด้วยเลยพี่ลาดูจะให้เนี่ยพูดได้ก็อาภัยอะเฮ้ยเนี่ยอะไรเด้ ตัวเราต่างจากกูแค่โน้นเล็กจีเลยจอดให้ดูเนี่ยก็พี่เว้นตัวเองกูแค่ทุกคนจะอยู่ประเดี๋ยวสาวเลยตัวเสียงนักกงูตัวเราเทมาตัวมีอาพี่ใหญ่บาร์เลยเพราะอย่างลูกน้ำมันเป็นช่องนี่ตัวมวยอย่างสีเสียงมีอาตัวเราต้องอยากกูสุดโต๊ะแท้ตัวตาจีวันหวยเลยเชื่อเรื่องกูใจเหี้ยกูแค่โน้นอาตัวรีบเลยตัวรีบไปได้ไหมเสียงตัวจีมีอาไม่ใช่มีอาตัวรีบเลยพงอุ่นนี่เลยเชื่อเรื่องมีอาตัวรู้ใจเด้ กูแค่น้องอะไรดูช่องกูชาร์ดด้วยตัวยาวันกูใหญ่เด้เสียดูจีนก็ว่าโอเคอยู่ช่วงนี้กูพิวเห็นตัวเลยแต่กองกามูเชนี่แหละมีอาจูตัวยี่ไม่พี่ไหนโนเวเลยจ้าตัวเลยจอดให้เฮ้ยว่าจีดากูแล้วนับพันเนี่ยตีจากไอ้หน้าดังวะงาตัวรู้ว่าล่าสุดตีมาสู้ลูกชาวนาใหญ่นี่ละตัวอ่ะตีหัวจ้าละกว่าที่เสียดูรู้ก็ตีใหญ่นี่ตัวอ่ะนับพุ่มมาช่วยมีอากูแล้ววันพับพี่ปุ๊บตัวยี่ข้ามาเรื่องจีกูสวยเท่าเด้ตัวยี่จ้า
ပစမှာတပေပေနဲ့ငဲသမောင်းအော်ရင်ပြည့်ရန်ကြိုးစားနေစီမှာပင်ကုခိုင်ထုံးကစိတ်တိုးကြီးလက်ချောင်းကိုတမြောင်ဖြည့်လှိဖြက်လိုက်ပါတယ်။ဒီလောက်ရိုင်းဆိုင်ရန်လှလာတဲ့ကောင်နောက်နေ့တွေအတွက်ကင်းထားမယ်ကွာစိတ်တိုးကြီးလက်ပင်မှာသွေးများပန်းထွက်လာတယ်။ကိုလုံးကြီးမှာလှောက်ရှားရုံးကန်ရင်တုံနေပါတယ်။ခဲကျော်ထိုင်းနေဖို့တကရေပုံးကိုတစ်ဖက်စီဆွဲကွာငါဒီကောင်ကိုထမ်းခဲ့မယ်။အော်ဝ
Uli, tuh ini begomi. Begini sih gua, tanah milik tuh bimoga nih, tak jilul lah. Ngau erika jima, mienai mahbe. Cerai ka, kau nyai de. Hau de, cerau tuh bimoga nih, tak jila. Uli usai tuh wangui atu lo, mata uchan nih mata kapi thabi, biara jarali. Kukan honga, cina swab jone, tuh yen erwe. Achen jamian swab, nyokwe nih gedo, pidi mia. Komu lo shadwa dihu tuh tembare, tuh ha. Ati jam hau doba. Cekin swab. ก็ยืนได้ต่อพอตัวองค์ศิริบาบีลูกตาชิ้นเส้นสะดวกมุจ้าพี่เล็กพี่ท้าชิดอ่ะขันจามุมยากูตุบยันเล็กขันตายาบารอมีอุลเล่หัวมีดีละพอได้ก็ส่วนใหญ่ตอนนี้มีเลยก็เห็นน้องอาพี่องค์เนี่ยกงขายเนี่ยเป้หัวมีมเล็กกว่าตัวกูแต่ยังไม่อาศัยเจนไม่ได้เจนลูกงากระชาวยงลายยงลงนี่ละที่จงอาศัยดีจีนี่ละกว่าแต่ชีสูรุศัยดีเบสีเลยตัวเอเดมู ตัวเราจะไม่ที่ใครจะจีนรู้ว่าหนูโมยละสอยเรื่องอันดานเนี่ยทุกที่ไปเลยมาบอกว่าโอเคสำหรับพบยาพิบามีขมยาน่าเสียงอภิเกเรตัวไม่สวยอารมณ์กูจีจูทูเบนเต็นชีบาร์เลยขมยา